హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మంజుల శారీస్ వరల్డ్. ఇవాళ మీరు చూస్తుంది ఫ్యాన్సీ శారీ అండి, పట్టు టైపు పేపర్ సిల్క్ శారీ. శారీ మాత్రం చాలా బాగుందండి. ఆన్లైన్ ట్రెండింగ్ ఐటమ్. బ్రౌన్ కలర్ కాంబినేషన్కి కాఫీ కలర్ బ్లౌజ్ బార్డర్ వస్తుంది. బ్లౌజ్ కూడా కాఫీ కలర్లో వస్తుంది. ఒకసారి చూద్దాం శారీ ఎలా ఉందో. ఇది చూడండి, ఒకసారి శారీ చూడండి మ్యామ్. ఇది బార్డర్. శారీ మొత్తం పళ్ళు చూడండి మ్యామ్. ఒకసారి పళ్ళు ఏమో స్ట్రైప్ లైన్స్ వచ్చింది. బ్లౌజ్ చూద్దాము. బ్లౌజ్ బ్రౌన్ కలర్లో విత్ చిన్న చిన్న బుటీస్ వస్తాయి. చాలా బాగుంది మ్యామ్ బ్లౌజ్. ఎవరైనా శారీ కావాలనుకున్న వాళ్ళు ప్లీజ్ మన వాట్సాప్ నెంబర్కి ఆర్డర్ చేసుకోండి మ్యామ్. నెంబర్ ఉంది కదా, వాట్సాప్లో హాయ్ అని మెసేజ్ పెట్టండి, చూస్తాను. థ్యాంక్ యూ మ్యామ్.